ครับพี่น้องครับ โอ้ย พี่น้อง หลังนี้มีอาการแล้วครับ อุ้ย พุ้น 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 ดึงแล้ว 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 อุ้ย โอ้ โอ้ นี่ อยู่บ่ อยู่บ่ สิอยู่บ่ เอ้ย นั่น นั่น เดี๋ยว เดี๋ยว โอ้ ได้ของดีแล้ว ได้ของดีแล้ว เอ้า แต้มแรกเข้ามาแล้วครับ เหยื่อไส้เดือนเรา เหยื่ออมตะตลอดกาล โอ้ ไส้กำลังงามเลยครับ โอ้ย เข้าตาอย่างเดียวครับ จัดไปครับ แต้มนี้ มาแล้วครับ แต้มแรก อุ้ย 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 โอ้ เป็นดินแห้งแท้ นี่ ไส้กำลังสวย โอ้ย โอ้ย พี่น้องเลย โอ้ นี่ครับ เบ็ดแต่งครับ อยู่คิงนิ่งเลยครับ เข้าดี เรียบร้อยครับ แต้มแรก เอา เดี๋ยวไปลุ้นต่อไปครับ ว่าสิได้จักแต้ม ครับพี่น้องครับ มายามเบ็ดเช้าครับ เนี่ย ลงมาเห็นหลังแรกคือจั่งแปลกๆครับ แต่ว่าบ่ติงบ่คิงเลย แต่ว่าเบิ่งทรงแล้วน่าสิมีโตครับนี่ น่าสิตาย นั่นไง ว้า เสียงปลา อู้ พัน ว้าย ติดเมื่อคืน เรียบร้อยสิครับ อย่างนี้ ตายเรียบร้อย เอา เก็บก่อนครับ โอ้ย นี่ไง แต้มเช้า เมื่อคืนก็ได้แต้มเดียว ปลาค่อรุ่นเดียวกันเลย ไซส์เดียวกัน หลังนี้มีอาการครับพี่น้อง เห็นโตลำไรลำไรอยู่นี่ นี่ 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 โอ้ พัน เอา เอา อุ้ย อุ้ย อย่าฟ้าวหลุด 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 โอ้ย อีกหนึ่งแต้มครับพี่น้อง พูดอะ โอ้ เก่งแท้ ไส้สวยๆเลย ไส้งาม เรียบร้อยสิครับ ไส้งาม ไส้เดียวกัน เช้านี้ได้แต้มที่สองแล้ว โอ้ เข้าทุกดอก ไม่หลุด เข้าตาอย่างเดียวเลยครับ จั่งซั้นก็บ่เข้าข้าง โอ้โห แน่นตึ๊บเลย ออกยากคือกันเด้อ มันเหนียว โอ้ เอา อุ้ย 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 หลุดก่อน อุ้ย อุ้ย มันสิบ่ได้กินซะเนาะ นี่เด้อครับพี่น้อง ผลงานเช้านี้ ได้ปลาค่อมาสองโตครับ ไส้ใกล้ๆกันแล้วกัน ไส้กำลังงามนี่ อันนี้ตาย อันนี้ยังเป็นอยู่ ตัวนี้ ไส้งามรุ่นนี้ สองแต้มครับเช้านี้ เมื่อคืนแต้มหนึ่ง จั่งใดก็ฝากผลงาน ช่องหมวดชายแชนแนลไว้นำเด้อครับพี่น้อง เช้านี้ก็คงขอตัวไปก่อนครับ สวัสดีครับ